హాయ్ అండి, నేను మీ బుల్లబాయ్ ఫ్రమ్ భీమవరం. ఈ రోజు మనం మన భీమవరం జేపీ రోడ్ లో ఉన్న అరోమాస్ కిచెన్ కి అయితే వచ్చామయ్య. బయట క్లైమేట్ చల్లగా ఉందని చెప్పి వేడివేడిగా మటన్ సూప్ అయితే చెప్పాను. టేస్ట్ అయితే మామూలుగా లేదు, మా వేడిగా దిగిపోయింది గొంతులోకి. నాకైతే చాలా అంటే చాలా బాగా నచ్చింది. మీరు మాత్రం వస్తే మస్ట్ ట్రై ఐటమ్. దాని తర్వాత స్టార్టర్ వచ్చేసరికి ఇదేదో వెరైటీగా ఉందని చెప్పి మాన్స్టర్ చికెన్ అయితే చెప్పాను. టేస్ట్ అయితే దడదల్లాడిపోయింది. సెమీ గ్రేవీ అయితే భలే ఇచ్చారు, నాకైతే చాలా బాగా నచ్చింది. దాని తర్వాత మెయిన్ కోర్స్ వచ్చేసరికి చిట్టుముత్యాల మిక్స్డ్ బిర్యానీ చెప్పాను మాయ. బిర్యానీ అయితే పర్ఫెక్ట్ గా కుక్ అయింది అండ్ పీసెస్ కూడా చాలా బాగా కుక్ అయినాయి. నాకైతే టేస్ట్ అయితే దడదల్లాడిపోయింది. మీరు ఏమైనా ట్రై చేయకపోతే ట్రై చేసేయండి. అడ్రస్ వచ్చేసి మన భీమవరం జేపీ రోడ్ లోనే ఉంటుంది అరోమాస్ కిచెన్ అని. అలాగే ప్రైజెస్ విషయానికి వచ్చేసరికి లాస్ట్ లో ఇచ్చేస్తాను. వీడియో ఇక్కడి వరకు చూసినట్టయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. ఉంటాను మరి, నేను మీ బుల్లబాయ్ ఫ్రమ్ భీమవరం సైనింగ్ ఆఫ్.